있나? 이거 껴. 가자. 문 잠갔지? 문 잠갔지? 잠갔네. 엄마! 인간 진짜가 안 가봐. 아야야야, 내 다리, 내 다리. 내 다리. 우아란이 내 다리를 밟고 있어. 내 머리가 납작해질 것 같아. 엄마 이따 봐. 이거 누르면 눈 안 보이는 사람 파란불 되면 알려주는 거. 잠시만 기다려 주십시오. 진포 사거리, 경포 눈 초교 사거리 감고 방향 있어봐. 횡단보도입니다. 눈 감고 기다리고 있어봐. 여자들 그 트랙길에 이렇게 가지고 경포 초교 사거리 방향 횡단보도에 녹색불이 켜졌습니다. 이건 아니지만 대장님만 해도 눈이 안 보이는 사람들은 저렇게 듣고 알으라고 알려주는 목소리지. 맞다. 근데 눈이 안 보이는 사람 저거 찾아가면 힘들 텐데 어떻게 찾아? 어떻게 찾냐고? 바닥에 보면은 저 가는 방향을 알 수 있는데 여긴 잘 안 돼 있네. 서버 하나 찍을 수 있다. 2008년까지 기찻길이었대. 그럼 오빠가 왔던 그 10년 전에는 옛날에 완전 달랐어. 완전 달랐어. 완전 달라졌어? 완전 너무 관광지화 됐네. 관광지화 됐네. 옛날에 10년. 이렇게 하나도 없었거든. 봐봐, 알아나. 옛날에 길만 있었거든. 잠깐만. 가보자. 구경하면서. 일로 와봐. 알아나, 근데 이거 봐봐. 여기 읽어봐. 사람들이 살고 있으니 조용히 해주세요. 아침에 눈 뜨면 마을 앞 공터에 모여 매일 만나는 그 친구들 비싸고 멋진 장난감 하나 없어도 혹시 라디라디 튜브 아니에요? 어! 맞네. 네, 맞아요. 저 구독자예요. 맙소사. 제 란이잖아요. 맙소사. 나 아저씨가- 여기 오재철 작가님이에요? 아저씨 막 쳐다보고. 구슬도 있고. 팽이. 팽이. 어? 옛날 팽이. 알아나. 아이고. 팽이 돌리기 할까? 팽이 얼마예요? 3,000원이네. 그러면 살 거 이거 후보 해놓고 쭉 한번 봐봐. 응, 아플레다. 앞으로 요즘도 잘 나가는 게 짝꿍 피자. 짝꿍도 맛있어. 짝꿍 맛있어. 짝꿍 안 먹어? 수수깡 젤리요. 유튜브에서 맛있다는 젤리. 우와. 팽이 하나. 짝꿍. 아라나 이제 아빠가 멀어졌어. 우리 아빠한테 가야 되니까 가자. 얘 뭐해? 아라나 얘 뭐해? 뭐하고 있어 얘? 얘 뭐하고 있는지 몰라? 얘 뭐하고 있는 거야 아라나? 오늘의 퀴즈. 이 아이는 무얼 하는데 땅바닥에 귀를 대고 있을까요? 모르겠어. 뭘 하냐면 기차가 오는지 안 오는지 소리를 들어보는 거야. 응. 저기 봐 기차 온다 하고 있잖아 얘가. 여기 기차. 저기 기차야. 조심하라고. 좁은 골목길 나지막한 비싼 언덕도 매일 새로운 큰 놀이터 개울에 빠져 하나뿐인 옷을 버려도 깔깔대며 서로 웃었지. 으아!